స్టాండర్డ్ లో వర్క్ అవుతుంది మీకు. స్టాండర్డ్ అంటే రెగ్యులర్ వాష్, రోజు డైలీ వేర్ కోసం స్టాండర్డ్ వర్క్. ఓకే, పవర్ ఆన్ చేసి స్టాండ్ ఉంటే మొత్తం అదే వాటర్ తీసుకుంటుంది, ఎంత కాలం అంతా తీసుకుంటుంది. ఒకవేళ సఫిషియంట్ లేదు మీకు వాటర్ అయితే ఇది మీరు అడ్జస్ట్ చేసుకోవచ్చు. వాటర్ లెవెల్ వెరీ లో అంటే 1 షర్ట్, 1 పేర్, లో అంటే 1 పేర్, మీడియం అంటే 2 పేర్స్, హై అంటే 5 పేర్స్. ఎక్కువ ఇది వాటర్ లెవెల్ మీరు కూడా సెలెక్ట్ చేసుకోవచ్చు. ఎంత వాటర్ కావాలంటే అంత. ఇది ఏంటంటే ఒక్కొక్కసారి మీడియం గా తీసుకుంటది. బట్టలు వేసేది 5 జతలు అయితే ఆటోమేటిక్ గా తీసుకుంటా. అయితే ఒకవేళ మీడియం తీసుకుంటుంది, బై ఛాన్స్ మీడియం తీసుకుంటే, సెన్సింగ్ కావాలంటే మీడియం తీసుకుంటుంది. అప్పుడు మనం పాజ్ ప్రెస్ చేసి మళ్ళీ ఇంక్రీజ్ చేసుకోవచ్చు. ఇది నొక్కుతుండాలి అవసరం అయితేనే, అవసరం ఉంటేనే, లేకపోతే అది ఆటోమేటిక్ వెళ్తుంది. ఒకవేళ నువ్వు 2 పెట్టి ఎక్కువ ఉన్నప్పటికీ ఆపి మనం సెలెక్ట్ చేసుకోవచ్చు అనమాట. 0 to ఇదేంటిది? జీన్స్, ఓన్లీ జీన్స్ వేయాలా, షర్ట్ యాడ్ చేయకూడదు. 5 జీన్స్ వస్తుంది ఇందులో మీరు. జెంటల్ అంటే వర్క్ సారీస్, స్వెటర్స్, సాఫ్ట్ ఐటమ్స్ ఉంటాయి కదా, దానికోసం జెంటల్ యూజ్ చేసుకోవాలి. జెంటల్ ఏంటంటే మీకు స్పీడ్ తక్కువ ఉంటుంది, కొంచెం స్మూత్నెస్ ఉంటుంది. క్విక్ వాష్ 04 అంటే క్విక్ వాష్, 3 కాదు 4 క్విక్ వాష్. ఇక్కడ నంబర్ 4 అయితే క్విక్ వాష్ 4. అయితే క్విక్ వాష్ లో ఏంటంటే షార్ట్ టర్మ్ 11 minutes లో మీకు వర్క్ అయిపోతుంది. మీకు ఏదైనా ఇప్పుడు నాప్కిన్స్ అయినా ఉండని, ఏదైనా చిన్న వస్తువులు అది క్విక్ వాష్ కి. 5th వన్ ఇస్ ఓన్లీ వాష్, అంటే ఓన్లీ వాష్ చేసేది, జాడించేది, పిండేది, ఓన్లీ బట్టలు ఉతకపెట్టి వదిలేస్తుంది. 6 ఇస్ స్పిన్ అంటే ఇప్పుడు వర్షం పడింది, బట్టలు తడిసిపోయింది, దానికి పిండేస్తుంది. ఇదే పిండేస్తుంది. 6 ఫ్రమ్ 1 to 4 ఈ అంత ప్రాసెస్ అవుతుంది మీకు. వాష్, రిన్, స్పిన్ అన్ని. 1 to 4 దాకా 2, 3, 4 ఆ 4 ఏది సెలెక్ట్ చేసినా 4 మొత్తం ఈ ప్రాసెస్ నడుస్తుంది మీకు. 5 to 6 మీకు ఏం ఓన్లీ వాష్ అంటే వాష్ అవుతుంది, బట్టలు జాడించేది ఓన్లీ వాష్ అవుతుంది. స్పిన్ అంటే స్పిన్ అవుతాయి. అర్థమైందిలే నాన్న, నాకు అర్థమైంది, చెప్తాను. మాక్సిమం స్టాండర్డ్ పెడితే సరిపోతుంది, రెగ్యులర్ వాష్ అంతే. అదొక్కటి పెట్టుకో నువ్వు, ఇంకేం పవర్ ఆన్ చేస్తేనే డిఫాల్ట్ వచ్చేసాయి. ఇప్పుడు 6 ఉంది కదా, ఇప్పుడు చూడండి ఆఫ్ చేసాం, మళ్ళీ ఆన్ చేస్తే 1 కి వెళ్ళిపోయింది. మీడియం 1 పెట్టుకో చాలు. మీడియం బట్టలు ఎక్కువ ఉందంటే హై పెట్టుకోండి, స్టార్ట్ నొక్కండి. ఫస్ట్ మీరు బట్టలు వేసేయాలమ్మా, సర్ఫ్ వేసేయాలా, తర్వాత ఇది లిడ్ క్లోజ్ చేయాలి. చిన్న చూపించండి. ఇప్పుడు చూడండి వాటర్ ఎట్లా ఉంది, కన్జంప్షన్ ఎట్లా ఉంది, తక్కువ ఉంది నీళ్ళు తక్కువ ఉన్నాయి. అవును, బట్టలు ఎక్కువ ఉంది. అప్పుడు ఏం చేయాలా, పాస్, దెన్ గో ఫర్ లో. ఒకసారి లోలా చూడాలి, ఓపెన్ చేసి చూసుకో. ఓకే, ఇంకా వాటర్ నువ్వు వేసిన బట్టలకి నిండలేదు అనుకో అమ్మా, ఇంకోసారి ప్రెస్ చేస్తే కొంచెం ఎక్కువ అవుతా ఉంటుంది. 37 minutes లాస్ట్ ఉంటుంది. 37 minutes సైకిల్. మొత్తం వాటర్ అంటే అదే సింగిల్ ఏంటది, సింగిల్. దానికి ఎంత కావాలంటే నీళ్ళు సరిపోతే ఓకే. దానికి ఇప్పుడు చూడండి ఎట్లా ఉంది, ఫ్రీక్వెన్సీ ఉందా అంటే తిరుగుతుంది కానీ సరిపోతుంది కదా. ఇది సరిపోదా? ఒకవేళ ఇంకా ఫ్రీ కావాలంటే మీడియం లో తీసుకోవాలి. ఓకే ఓకే, డిపెండ్ ఆన్ యువర్ ఫ్రీక్వెన్సీ. యా ఎంత బట్టలు తక్కువ ఉంటుందో వాటర్ ఎక్కువ అంటే ఎంత ఫ్రీక్వెన్సీ ఉంటే అంత మంచిది. ఇది ఒకసారి మీకు చూపిస్తా సార్ నేను. ఇది ఫస్ట్ అవి రెండెందుకు ఉన్నాయి అక్కడ, నెట్స్ రెండెందుకు? ఈ కింద ఫిల్టర్ది, ఇది పైన ఫిల్టర్. ఓకే ఓకే, వేసేచ్చా? చెప్పలే కదా సార్, డిటర్జెంట్ బాక్స్ తక్కువ ఉంది అని. ఓకే ఓకే, డైరెక్ట్ వేసేస్తే మంచి, డైరెక్ట్ కూడా వేసేసుకోవచ్చా? డైరెక్ట్ ఇస్ బెస్ట్. ఓకే ఓకే. ఆ తర్వాత ఇలా ఇది లిడ్ క్లోజ్ చేయాలా, ఆ పైప్ కింద పెట్టాలా. ఓకే, ఈ 3 లో ఏదైనా కాలే అంటే మిషన్ లాక్ అయిపోతుంది.
E0 అంటే వాటర్ రాలేదు, E2 అంటే లిడ్ క్లోజ్ లేదు, ఓపెన్ Okay. ఉంది లిడ్, ఓకే E1 అంటే పైన ఇక్కడ పెట్టేశారు. ఓకే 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 గాడ్ E1 అంటే అయితే ఎర్రర్ వస్తుంది, T2 అని ఇక్కడ ఎర్రర్ వస్తుంది, అవును. E0 E1 E2 అట్లా ఎర్రర్ వస్తుంది. ఓన్లీ మూడేనా, ఇంకేమైనా ఎర్రర్స్ కూడా ఉన్నాయా? ఇలా ఎర్రర్స్ ఉన్నాయి ఇంకా. ఓకే E2 E3 E4 అదంతా రాసింది. ఓకే ఓకే రీజన్ హౌ టు సెటిల్ ఓకే గాడ్ మేము ట్రై చేస్తాం, అవ్వకపోతే కావాలంటే మాకు కాల్ చేయండి, మేము వచ్చి ఓకే చేస్తాం. ఓకే సార్ తీసి పెట్టరా మరి. ఇది ఉంది కదా ఓకే. పైన లాక్తే వచ్చేస్తుంది. ఓకే. ఇది కూడా సేమ్ యాజ్ ఇట్ ఇస్ కింద అవునవును. రన్నింగ్ వాటర్ తోని క్లీన్ చేయాలి ఇట్లా ఇట్లా. ఓకే ఓకే బ్రషింగ్ చేయకూడదు ఇది. ఓకే ఓకే మళ్ళీ యాజ్ ఇట్ ఇస్ ఇట్లా పెట్టి ఇది ఇది ఉంది కదా అవును. ఇది ఇక్కడ పెట్టాలి, ఓకే ఫైన్. లాక్ ఓకే కింద కూడా సేమ్ యాజ్ ఇట్ ఇస్. ఆఫ్ చేసిన తర్వాత మళ్ళీ పవర్ ఆన్ చేసి ప్రోగ్రామ్ 4 దెన్ స్టార్ట్. ఓకే అంతేగానా? అదే ఓకే. ఇంకా కరెంట్ కూడా చాలా లో, ఓకే అంత హెవీ కరెంట్. బట్టలు బట్టి ఓపెన్ చేస్తున్నాను. అది ఇందులోంచి కూడా వెళ్ళిపోతుంది. నేను ఉన్నా కాబట్టి నేను ఓపెన్ అదే maximum చేస్తున్నాను, చేయకూడదు. మీరు చేయకూడదు. అవును. ఏంటంటే మీకు ప్రాక్టికల్ చూపిస్తున్నాను. మనం టైంకి ఓపెన్ చేసి స్పిన్ కానీ ఏదైనా అయినప్పుడు దెన్ ఓకే కింద కూడా స్క్రూయింగ్ ఉంది అయితే దానికి వైట్కి. ఆ తర్వాత మళ్ళీ సెట్ చేసుకోవాలి. ఓ ఇప్పుడు వాటరింగ్కి వెళ్ళిపోయింది, ఇంకా అవసరం లేదా అయితే? అవసరం లేదు కదా, మిషన్ ఎప్పటిదాకా యూజ్ ఉంది అప్పటిదాకా చూడండి. తర్వాత 4 స్క్రూస్ మొత్తం టైట్ చేసుకోవాలి. ఓకే 4 స్క్రూ అంటే ఇక్కడ రాదు మీకు, 3 స్క్రూ ఇస్ ఏ మోస్ట్ ఇంపార్టెంట్. ఇక్కడ టెస్టర్ యూజ్ చేసుకోవాలి. ఓకే ఆ తర్వాత హ్యాండ్ టైట్ అయినాక ఇది టైట్ చేసుకోవాలి. ఓకే రూల్స్ మేము తెచ్చుకోవాలి. స్క్రూ డ్రైవర్ నార్మల్ ప్రతి దానికి వచ్చేస్తుంది, అట్లా ఏం లేదు. టెస్టర్ ఉంటే రవి సార్. ఓకే టైట్ చేసి పైనకి టైట్ చేయాలి. ఓకే ఎయిర్ వాక్ అయితే ఓకే ఓకే అవుతుందా ఇప్పుడు? వాటర్ ఫామ్ వస్తుందా? రావట్లేదు. ముందు వస్తుంది. ఓకే ఎప్పుడైనా ఇది తీస్తే లేకపోతే అవసరం లేదు. ఎట్లా ఓకే ఈ టైంలో పెడితే మాత్రం బయటకు వచ్చేస్తుంది వాటర్. అవును. తీసేయండి.